Okay. Hola. Bác xong bằng ý nó tụi con hình cồm thì ta đếm mấy lâu mắm lễ mày. Nghe tới rồi rồi. Nè tuần khiết xoay lâu tấm tạc hay là này khăn cái nâu xía mấy hông xin lễ mất mất mày đô nè mì. Nè tuần kia thì tuần kia thì thì sáng sáng chú cắn này sao ngắm ao chú tuần kia thì anh xây xin tù đã xin nấu tù thế xây thì mà hara nhưng cắn tuần kia thì tôi hầu vẫn lâu thì việc vẫn chỉ chú cắt lau việc bố ngắm ao rồi chú cắn Ông tuần đó kia mới thế hay nên anh ấy cứ đâm kia tí lúc tôi có lòng thì mẹ phá cắn tuần kia thế anh sẽ về đủ nít cho anh ngày nông lâu mà sẽ thì mang tóc lại sẽ tăng tóc trên sự hành tung về chi đi là hay ngày đâm lễ ngô tăng tuần ma tiền đây là tuần ma thì đâu thấy gì đâu ạ tuần ma thì nói ạ tuần ma trâm cal ngay tổ đầu cần nhất tuần ma chuyên trâm cal về thỉnh trâm vác về thỉnh cần tùy nó giống khá lâu như vậy chỉ cho bằng nhưng trâm chuộc về như thế cần nhất tất cả xa chứ như sàn lâu mai là nhưng trâm chuộc về tiếp chốt mấy cần như hay cuộc cho về dọn về cần thì Christmas đó thì hiện ở thỉnh lang là mà hết cho nên cần hồi khoa ma thì cho anh sa thế khá là tâm về thỉnh về bốc nền khan ram chua hin kan kal chi na an chen zo hau te hian te chuan ka ton sia kan soi tu ra po hian in a chin soi tu tam ka kan soi dan ka chiam lang ma ratin kan tan chin nga te chien chen khat te ne ram kala rol thar de te ne han kal chang te kan nai ka ai na pang jok te han shuai te pasari te chang chon kan ne pathum let ni te pathi let te ka tin thana chang chon kan ni kan ram chua ka kan ram riak de chot chi na mà sẽ kia cần hành ram sửa ta cả hết cho nên nuông cần lâu thì cái cần lâu tuy về dua hiện cần lâu vật giao về chỉ là à chuyển cái gì mà phổ hiện sắc cả tu trần hi cần sắc được vô tin cái người ram xuống như cho nên cần trăng nên là hạ phổ cần hạ thấy lẽ mấy chuyện à mà rồi chú kia cần hành ram xuống thì bố tộc thì đâu nữa là bố tộc tộc như là chỉ là anh bố giàn đar của về phụ rung thing về cả lâu hi cái ông về rất lâu thì nó cần ram chúa lại chuẩn mà kha kha thì hi ram năm tặng mấy cái như vàng hiền cần in kết cái gì đó khắp mọi mặt thế có mi in kết tặng mấy cái như vàng hiền tụm ai la thế cần lâu cái sự mình hiền cần lâu mình về bốc xíu tôi ta chúa nên thì hi ram năm tặng mấy cái này bầu cái gì đấy mà vàng hiền nên cái chuyện cái cần chuyện trên khắp thế à dàn đari đar của về là anh lỡ hồ lâu cho anh ngày hết hồ lâu thì na chuyện khác tôi nói chú à anh ta sẽ sáng ngày tập sẽ sẽ lâu vắng phố các thứ lâu á chuyện cái này tuổi mình hi cái nhá chú vào nên chuyện cái giống anh làm hi cái rồi mấy về là cái chú mà sẽ chuyển thành cái tên à khai phục kim tiền lời làm cho chú à cái là phố lâu à bao tiêu lâu ê mấy rồi ngay lâu lâu khó về mấy anh chị hết mình hiểu chuyện á chuyển thành cái tên mà rồi chú cái hiện cái tiền về tết về là à lâu mua là cho tới lâu ít nên là cuộc sống thế po còn cuộc sống phải ta sẽ tạo số lần tốt phải ta ăn sẽ cần mua phô đồ là tin à cho lại bao thì tuần hóa các cho nên ắt sẽ đủ ấy mà cho nên cho lại bao thế thì ắt sẽ rất lâu kinh tiền bốc xí lâu cho lại bao là bị chết đâu các cho nên cần ngày nay thế khá cần sẽ lâu về thì nó tự bảo cho cuộc ăn cuộc sống là mà cho lại bao là bị chết po thì mấy thế tin bố là vâng anh chị một chị mình lâu dài nói chuyện đấy nói thế thế này mình bắt tin thế po hi anh bố vẫn bố này giống anh u cho thấy bố này là cái người kia cả thú hi anh thì anh ngâm lên là bắt tin chuyện cái lâu khổ khăn thì cứ tận phải giống lệ cháu cháu thì nó mò cho ta chuyện cái tiệp phu người đang xin cái kia anh cắt chú à anh tốt lại bao chưa được vàng á cần này nó sẽ tổ lâu chín cuốn á lâu ôm tan cái sự trạng tên này trên chú à trên này rồi chú à thì tốt lại bao sẽ chuông lên là bao công bố về hình tin tế rồi cần này nó sẽ lâu dài nào cho nên à cái phía thì một phần thì đấy nói à cái phần hiện cần bố mà em đủ cái phần thì dàn để chuẩn bố được khi lên ăn là bao cứ vàng cho nên dồn lấy cái thì thoát ra là cần dùng để thì trên khách cho chú với cái phần à lấy đồ đâu chứ mà cần vào khắp phố khắp à chúng cũng alo ôm à ô thì khalo lối rồi rất tốt mà cần vào dùng khắp anh hàng cổ tuổi tuổi cả
ส่วนกันว่าเห็นสังหารที่ปนกันนะเชื่อขบไม่มาเสียไล่กันเลยสิลดทิ้งเสียเห็นกลมเลยบาร์เมนก็เตี้ยเตี้ยเอาที่โตค่ะอันลอยขูดดดไม่ค่ะก็หดขันลงเฉยๆกันรับช่วยลายคนที่จันทร์วันที่เดือนบาร์เซลที่อันนี้กลางปีกุศลในส่วนที่มั่วกันประกันเลยทีนะประกันแต่เราเล็กขันทิ้งกูกับขันที่มีขันโจ้ไอ้ปัวนี่ละลงหมุดบูชันโดนตามนี้ละเงินเจ็ดเราจะสวนตามเสียยิงขัดแย่ทิ้งโกงอาคารประสงค์เลยแล้วเราทุบไฟฟ้าโดนตีนักข่าวนี่ทำไมอ่ะกินรำบาปุยเท่าตีนานี่โอ้กันรำบาปุยเตะทีนานปัสสาวะที่ปังอาที่ปัทุมที่ข้าก็จะสวยเชลกันรำชั่วฟูตาข้างากันเสียนนหัวหาร์ติฮีกันอมเวเรจเอาสีดำโอ้ขัดแย่มาจานตาเรียนเวลปนแล้วหัวสีแล้วว่าจวนเกลี่ขันโซ่ปวดตะเพนเลยละอีลุงมุชันนังอู้อารันหัวเวมยังตีข้ากันเชื่อที่สิมาทีมกันอมทีนั่นนี่เจ้าคนก็ดูเลวเรื่องเรื่องไม่ช้าก็ตีเลวเรื่องเรื่องมาอาชันจูอันโบเลวังตีเทพอยันนิ่งเหี้ยเลวเว้ยโอเคนะจุดเปลี่ยนวันนี้เทโลได้มาเนี่ยพอหุ่นทั้งลูกลูกอ่ะปนโบโฟลมจานะเจ้าคนอีช่วงของกุ๊กตีชีน่ามาเสกถูเหี้ยนเหี้ยงไอเดียมเลยว่ากันว่าจนเลยเหี้ยนกะเลวรีนางเดียวมีการกงเตียนเลวโบเว้ยด้วยว่าอันเลวโบยกับเชนจูจดใส่บาลอาเชียนเนี้ยกับจวนกันไงนะคันเลวขึ้นเลวมั่วก็เตียงขัดตั้มแต่ก็น้องทีนี่ให้ลายจนก็เซลช้าดีเลยนี่เราจะก็คือเราเซลช้าก็อินเดียนะคงขัดจู่เวลาละเตียงเต็งไงซ้ำแต่ก็เราโซ่เราอีปวนเราหมุดชนะเราอมขัดจู่มีเจ้าด่านอาคารดิคินก็คือเราจนที่ก็ไปเรื่อยละกันจงเดือดกลางปีเสียละกันที่อาเปียงขันจนง่ายน้องจู่ก็ตีนะจู่นี่เลยหรือว่ามั่วชื่อว่างินที่ข้างจะขาดยาคือชื่อบางส่วนกันดำชัวเบชินไล่ปอเฮียนนี่หมายให้สวยตรงข้ามมีรักจากไหมมีขันรู้จากไหมชื่อมาปอุ่มพักบิ่งไงเราแต่เสร็จแล้วตักเตือนจอยเตะกันตีกลมปราบเนี่ยก็จนมิ้งกบตีรักเลยว่าฉันชื่ออันนี้ข้าไปเรียนเลี้ยงเราบอกว่าตัวนักชาบอกว่าซาปอเฮียกาบถี่บอกว่าฉันชื่ออากาศถี่เอ็มเนี่ยประกาศปอเฮียอากาศมากกว่างั้นเนี่ยกันกัลปีมังโลนาราเลลัมสู้ละกลางพบเวลาโซนสังหารนอมอีโปเซไหมล่ะกันว่าเทนเปรูนะคันอันนี้ชูกัลปีเวลาชูบางจุดสกับเซลชาดีเราที่ขันเราโจยเตหิโมดูน่าจะชวนกีโปมิ่งเปอร์เซลชาเปอร์เซลชานิ่งที่เวทีนะอามาราชูเปอร์เซลชากันนี่เราก็สวยตัวที่นังคันสาดกันก้าวเวทีนี่กันรำช่วงงุนเวเนี่ยมาเปอร์เซลชามินตีที่พอเห็นอารมณ์จากเชื่อจนกันกระรูเวงงูชินเปอร์เซลชาที่มาชวนกันอินทิมาอีแล้วว่ายินเปอร์เซลชาเตยินตีพอเห็นกันกระรูงูไม่เชื่อนั่นนี่เปอร์เซลชาเตจู่อัตลังไปถูอินมิโดดานาคัสเกตเวดานาชวนอันหัวเชน่าอันนุนเนียมาอันเจ้าปูแล้วว่าอันได้ดัมปุกะเสียช่างมาปูอันจามง่ายแล้วว่าอันนุ่งตัวง่ายแล้วว่าสุดตัวตั้มตะเก้ามังก็ใช้กระสุนจ้างจุดมาเสียค่ะก็จะสวยวกปกติมันนี่เลยว่าทิ้งกันมีเจ้าด่านจวนรำชัวก็สากันหุ่นวาลูจบเตะอันอมเวจวนอันอมเวจวนกันกลุ่ยจวนสากันหุ่นฟอยน์กันมีเจ้าด่านจวนทั้งสองที่กันขาขาดตัวนั่นเราตีที่อันนี้ก็เสียก็เสียสุโลจวนว่าส่วนสุขีสุขเสียดานั่นเนี่ยส่วนกันว่าลูกฟ้าสุขเป็นกับรถเลยฟังข่าวร้อนตีรถส่วนเชียงกับที่อินเสียมเราเนี่ยพอในเรื่องเป็นกับไม่ตรวจพอในสายเองทราบพอสังหารพอสักทีพอหัวไม่ละมารอจู่ข้าข้าก็มีคนไล่อากันลูกเสียดานเลยกันป้าที่นั่นเป็นลูกศิลป์ดานั่นเนี่ยที่วังส่วนนี้อายุเต็มสักกับรถมันตีรถส่วนทั้งสองนี้อายุป่าฮีถ้าใครที่อโมยแล้วก็นึกถึงนะก็มีเจ้าด่านจนว่ากันหุ่ยขัดโป๊ะทุ่มขัดโป๊ะก็เขียนป้านันเฮียนินกันรำชัวก็ลานินรำเรียกเล็บเหลวขันกันกะละตอนกอดดุงก็ลุยกอดดุงก็กันโจดูนข้างอะไรงั้นมาอ่ะลุยดุงกันโจทะเจละลุยกำลุยกำโจน่ะกงสีทิ้งดิ่งโอน่ะตอนโจเรียนคุยไม่ฮีอโลอมาก็เห็นป่านเนี่ยที่ได้อบาลอุปาได้เนี่ยก็เห็นป่าชุดที่โตก็ถึงคำหม้อปัญกรมนั้นสักละหมาคานส่วนอุลบุญพีอุลบุญพีระเก่งอ่ะก็เห็นป่าส่วนนี้ส่วนส่งเงินพุ่งจุกอันกาบโดนอ่ะอัศลัยสู้อัศลก็เล่ามาละ
อะไรลำขาอันก้าวเลยอันเม็ดเล็กก็ว่าอัดโดดเลยตอนนี้สิไรจุ๊มส่วนก้าวอัดโดดเลยบุกสีตากระชวนกินตุกนิพีกระทิ้งเว็บก็กระเสียนป้าชวนก้าวเวทเจมินตียาตากระตุ้มถึงที่มาชันสุก้าวเวรอมินติสีเลยว่าขัดยาวัยนี้อสิไรเฉียดีร์ก้าวก็ว่าอันตอนตั้งเวลากระชวนก้าวตุกเวทเจมินตียากระชวนก็เชิญปาจุนกับเวทเจนินกิตาการกับเวทตาวันนี้ทักไปเป็นรองเลียนปุ้ยจูกกับสุดแต่มายโมจุงกันสวยดูนะเขิดๆจูก็เชิญปาอินกับเวทเจนินกิมากระจวนทั้งฝังขาเวกระจูกระงำเหลวซิมซิมมายาจูจูตัวนายช่างทั้งเป็นจวนขังเตโตขาอันเขิดๆรินกระดิ่งเดียมเลวโมกันสวยหลังดัวรำฟังมีเตตานาเตโตกระตัวนั่งต่างเสียอุลาจวนอามันมันอัตเตเตหีอันรำฟังนิตาบริเชนกษีอาอินกาอินเตตัมเตเตมาเอ็งีอัชันเบรียหลังซูกันสะดูลัวตาทัลฟังกันสาทัวอิทัวยากันเกปาลซีนีกษีอาตูดมาคานกปาอินสระอิกาโดนิอิสกาตูรจูอัลูเลอเบนเซียงตะกาอิมูมาจูทั้งสองที่ถามไม่ในตัวนั้นเราสิอินนิสิลเวทีนะอารมณ์ดีดอนินกษียาตูนมาเจ็บคานอันเวหิงจูกษีหลงไม่ยังอ่ะเทียนดูนเทียนดูเทียนเทียนดูนก็ไม่ยิ่งมันจะให้ที่ปุ่ยปุ่ยกษีพลังที่กษาวมาเสพหุ่นได้โตตักกษีตูนะกษีตูริโมกษีตูริกับอีเดมามาเราเสพหุ่นได้ลึกตุกโตไม่ยังในจันทร์บูเตโปขานันสวงเงี้ยโมตูนะไล่ตะกี้จู่จู่อินทีปัลจุงช้างอาเปเลข้างอาเปเลข้าสกับนี่จะโปกันเอาฟิล์มคนที่นี่ตัวรักการนั่งเฉยชัวร์กันจากเรื่องไม่เหนื่อยมั่วเชียนดูนพยานรองเลียนที่อันหัวทิ้งโกงอาขันรองเลียนปุ้ยนายข้าออกมาจู่โปจู่มีปุ้ยคนเอาหนีเวียตัวนี้อินกับเสียกับเสียส่วนเหล่าชวนวันนั้นก็ใส่เจ้าโปที่อันเราไม่ทักชวนนั้นเสียใส่ตัวละก็ง่ายอาเป็นหิ้งขั้วก็กระสวยตะเล็มแล้วก็สวยขั้นรวมหลุดตัดตาจิ้งจี่กันแล้วก็อีบิ้งใส่น้ำลงไม่เมียม่อส่วนรองขันกาหันกาตัวฮะอะไรสัตว์ดูสิรองขันรองจู่อันเกิดนายันเชียนดวงจู่ในวัดปั้นหมายตามาเสียรองอันวัดปั้นหมายขันรองอันเบิดขะอันโบว์จะได้มาละหิ้งขั้วขันเอาเหลือตัวพวกสิรันวัดกันหมายขันอันนี้ร้องดวงตันตอนนี้ชวนนันกัลสังตาเชียนดวงชวนโมเชียนนันกัลสังดวงตาชวนข้าเทียอันหันกัลสังดวงข้าขวัตเออลูกลายลำเวตตาอุนดาวเมลหายังหุ่นเวลสาวที่เนียงจู่จู่ตาขานอันเชียนดวงชวนกัลสังตาเมื่อกี้นาชวนอันเชียนประคัดโยข้าอันหิ้งตัวก็เสียตัวลูเวเวออันเชียนประคัดโยข้าเชียนประคัดโยข้าข้ามีอำมาจงเลียนอันหมูน่ะชิ้นกุ้งขัดชิ้นกุ้งอาคารอีอาวัดเห็นชวนคุยเงี้ยเฮลายาจงชิ้นอาการหมูน่ะอาเห็นกันโลนังอาชิ้นกุ้งอาจังเงี้ยจงที่กันเทียร์กัวลังอาสีคานจงแล้วอมตัวนักคานอาหันโลนตาหนิจูไอจวนอาหันโลนตาอันเทียร์กัวเวลตาหนิจูจวนนี่ข้าขัดชิ้นปุ่ยเดียวไม่ขัดหลังช่วงโดนตาหนิตาคานชิ้นกุ้งอาคารน่ะโลน่ะชิงกุ้งมาตั้งเสื้อนี่นั่นเสียเลยครับจองจะขาดจะกลายเป็นจะหมูเสียข้าอินเดียเสียเนี่ยชิงกุ้งจองหล่นแล้วชิงกุ้งอ่ะไม่ช่วยนั่นหล่นแต่เสียช่วงนี้อสิไลบาร์เรลที่อาหมาค่ะชิงกุ้งอ่ะช่วงนั้นช่วงอสิไลบาร์เรลค่ะไว้แล้วมาเห็นอากับการรักษาขาละรักษาขาจานไปละอัชเชนป้าค่ะเราก็เลยเลยอ่ะช่วงนี่ที่นักขันเสียไม่เห็นมีชิงกุ้งอ่ะไงเช่นจองเรียนเข้ามากันโบตันเสียให้อโลโลนเลยตอนนี้ที่ตีขันล้มตักในขานินอัดเสียนปลาขจงไอ้มอติตานี่ชัวตีขันอัดล้มขบมาเลยขัดเตียในเดลตุรกีงังขันชิลิวันโดยร้อนชัวนะขัดตีวังอัดชุดตีวังกันตีพ่อหินดีโจเจนเราดีโดนะขัดอัดโตขันเองเองอัดติเงี้ยขาป้าขาชิงกงอาขันจงขามาขันอมตัวขันมีชิงกงอาเทปแต่อัลโลนเลยรู้มาละขันจังขันจงเวลขาอันเทียร์เวลเสียเราที่อินเดียเสียค่าเดลอนะมาเสออันนู้นอาชีพตาประคัดจรนกัลเวเลขันชิงกุ้งอ่ะจงขันจงอ่ะหมดที่ขันอาชีพตาสิเสกเหล่ากันอาหันหมูค่ะ
อินไงเบลตูดิงคานี่ขั้วรถหลายลำต่อเช็ดชุนปัจจังมีเราอุณาเมลให้อังชุนบอร์เวลต่อข้านั่นนี่เสียข้าตาท่านินเออกุศลตัวอ่อนทะเลนั่นตันนี่ฮิตีริลูกคานอาศัยหลายจวนนี่อันกินร้านแล้วนะอากาศการเฉียนฟ้าจูอากาศถุนตะลุ่มไม่หนีมอจุดวันข้างเทศกาลสวยนะขันกัจจุปีนขัวจวนปีนขัวเหล่ากติณจวนนี่เฮาเลยวะทีลีไอจีเปล่าเสกโคมาละกันปีเลยกันปูตะจวนให้เนื้อปังเจ็บปวดอันนั้นเหนียวเลยว่าปูหินเจ็บปวดใคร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 สั่งไอสั่งไอที่นี่มาปูสักเลี้ยงเนี่ยอันที่เขาเชียนให้ที่จุกันเสวยเชียงอมเสียจูจากที่หัวหัวประกาศไปไม่แต่ที่ตุนไล่ชั้นขนาดเจ็บปวดจากมาละสิ่งอะไรเจ็บปวดนี่หมู่ส่วนมีสิ่งเจ็บปวดสังหารมุ่งหัวขัดยากาศไปไม่เห็นจำเอ็มเอ็มมาช่วยวางช่วงนี้ข้ามีอาเทียนป้าทิ้งกวงเราล้นเหล่สีอันนี้มีอมตะกสิไลบาร์เราข้าเราดุ้มเวบกสีข้าชุดไล่ลำต่อเดียวข้าฉันอันนี้ยังไงคิดอีกครับอ้อมอังเวเดียวไม่หนีมออันกาบตาเล็กกาบกับเทียนป้าชุดที่ข้านี้อธิมัยละว่าขันมังอังลิตุกับปุยติลิตุกับจับปะอาเชียนปะปวดชั่วนี่ข้าฉันเป็นผู้ที่บอกนั้นชวนสาตุนมาเร็วข้านั่นเนี่ยชั่วอาเชียนปะชั่วจับปะอาเรื่องเมลิตุกสิครับปัจเจียนหิ้งอังไงดำยอมเท่ากันเนี่ยว่าก็เสียดานาชั่วนชั่วเองฉันเป็นผู้มุติข้านั้นชัวชั่วอีกการอาคิดต่างเงี้ยว่าจู่ๆข้างจะกันสวยดูนะกันกระช่องเราเขาเลี้ยงเราจ้าเชื่ออันหลงอ้ายชานี่ตอนหุ่นอะไรต่อได้ปะเออขึ้นนั้นอับหวานด้วยนะเออเป็นประกาศจู่ร้องข้าชิงกูงานมือดูเรียอันกัดโดนจนอันละหลัดด้วยว่าขันอันประปันนายอันละขันขันชิงกูงขันหลังแรงสีแล้วนั่นเสียที่เวรขันร้องข้าเราฉุกเลยบูตัวบุกชิงเงินขันข้าจะอ้ายเกย์ยังหันตีไม่ตูร์อันนี้มีเจ้าด่านาจวนม่ออันชิงกูงแค่ละแค่อันล้นเลยบุกชิงเนี่ยตุตาจวนอันล้นเลยสีข้ามีเทปโอขันข้างหุ่นไล่กันจนสิ้นบุญชัวร์ไล่เทปโอขันกันไงดันที่กันสวยอันนี้ยังมีตีปลาแล้วมันป้อนกันไงดันที่ช่วงอันเทปโอช่วงกว่าที่กันสุดที่เราเสกขัดเสกที่กันเราที่ไงดันที่กันเราสวยเลยยุ่งเราเสียเลยวะอันนี้พวกข้าขัดเชิงกูงอันร้องอมตัวนักแค่อันล้นเลยข้าอายใจที่ไม่ช่วยเอาเวจนกระดิ่งช่วงเดือนเราเดี๋ยวนี้เป็นโลกโลกตาเสมอว่าอาทิตย์ต่างเงี้ยเสียข้างไอ้ตัวนั้นทั้งนั้นใส่โจรเวลาเจ้าคนไอ้โจรก็นำลายการเนี่ยมั่วอะไรตัวตาเป็นข้าขัดขุดดังนี้ตาเสียข้าลายใจข้าเราดูโต๊ะทำไมจ้ะจวนจูปฏิญญ์จวนอ่างไอ้ดำอันที่ข้าขาดมีดังเต้นสุขเห็นอันเชือดปุยเงี้ยเชือดปุยเลี้ยงเราเขาสู้กับเสียงตัวรกเลยว่าปฏิญญ์ยังไงดำมันยังไงดำจวนกินเลยมั่วเรียนตุนมาตัวนี้ก็ป้าตันเต้นกันสวยกายง่ะสวยตัวตั้งแต่ก็มาสวยมาสักตัวแล้วเราก็เช็ดเชียมสีแล้ววะตุนมาตัวนี้ก็ป้าตีลุงเลยเขาชั่วกันเนี่ยตีละมาป้อขันกันดูป้อลุงเลยเขาชั่วปะเทียนตรงบอลปะชารับน้ำมันก็ตีโตขโมก็ป้าให้ลุงเลยชวนก็ป้าอินสิลสินดานชวนเจนี่อายสังหารนะใส่ลุงเลยเรียกเชื่อเวลาอันอมเราเรื่องเรื่องสร้างขันสุภาษิตง่ะเวลบอลโฉชวนสุภาษิตประคัดงานง่ะทุ่มปิดขันแต่งมันก็ทำแบบตัวกันเนี่ยที่ตัวก็ไปจะตีลูกเวรักเล่มเลยวะก็ไปสังหารบ่มตัวจังอ่ะเฉียนปลาค่ะตีลูกตัวตีเฉียบเอ้ยไม่ค่ะนี่ตาตัวก็ไปเฉียนมินสิลซีนะตัวนั้นก็ใส่ตัวเรตุรำสลัมปังสันซีนะนี่รักเราเดือดานะว่ามาเราตัวลุยกัลมีเทตานะก็มีเสกนี่ตาเสกก็ใส่ตัวเห็นมั้งก็ไปตัวนั้นตีซีนะก็ให้อาคิมาให้นังมีปอดกลางวันเต้นเราหนึ่งโซเวียดีเต้นเราตั้งละงะกันขับงดเทเลยว่าให้บ่มเทปนตุนไล่สังหารมันนะซาแห่งไอ้ร้อนหลังเทปปอชั่ววังชวนชิลประคัดกระสิลดูชั่วหงไม่กังเสียไอ้ดำช่วงเงินเทหิ้งไว้ส่วนเสียลุงเลียปอสังหารมันตั้มกันเนี่ยจานเรียกเที่ยงเงินกันดีทีนะกันสังหารมันซาเทปปอที่กันพูดแจ้งเลยว่ากันแรบไม่รำหน่วยยันกันแบบเนี้ยนึกไม่เนี้ยจู่ๆปฏิทินโศกว่ากันตะเทียนกันสังหาพูดหอตัวที่ตีแต่มันนะซากันสังหาบ่มมีดิเลกตีนโคลนหีตะฮีกันโจรกับปัจจุบันกันชากทีนาเตียนักกินเน่โคลนหีนินชากอาวัดตั้มเวกเตียกันสังหาบ่มก็ตุยทูกันคิดสองปังอาคิดสองปังหีเตเตเนียง
คือสู้อัดเนยโดนสีแล้วว่าเสียงขันกันผมสีนะกันมันสาเตรียมสอบฝ่าปฏิเสธกันรวยสีนะสังหารเอฟพูดหอตัวขันกันเขียนตัวขันกันคือเสียงแล้วที่เตียนกันรำวิยาการเตียมอ๋อกันเรียบดุลไม่ใช่ลาเตียสุลายกันสวยดูเดี๋ยวไม่ประคัดอมจู่สิเสียเตียสังหากันมันแรงแรงเฮียนินให้แห้งอะไรแต่พอไอโซล่ะแต่พอไอโซหุ่นทั้งสังหากุดบูลเห็นจำแต่เอ็มมาละเกี่ยวพอเห็นก็จะทำให้กอลกูละก็มันไงพอกดบูลที่สังอาวางอ่ะกดบูลเห็นนี่เดี๋ยวเรื่องไม่ยอมกับป้าชวนมิ้งสิลจูริมดูดันกันเนี่ยมีแต่ชวนที่เห็นนั้นติดชีนะเก็บรัวเห็นนี่ผิวสีหันตันนี่ละชวนอาลูรังอ่ะกันผมอ่ะสังอาปุ่นที่ดูตัวเตียนนี่เราชวนอ่ะผิวขาวิลเตียนผิวขาอ่ะเสียชวนอันการดัดมันนะอันติดชีนะชูบางชวนนี่โอ้ยแรงแรงสูงจะชูบางชวนให้กุดบูรันตำเอ็มเอ็มอ่ะนุ่งเลยฮะกันสังหาบ่มชินังลายกระเชียนตำตะเกียบกุดบูรันตำโตไหมเด็กจุกัดโดยกับฟิล์มคูรบกะชูบางสังหาบ่มแรงแรงปนวิเลติมที่ตัวอาจางะลุงหันลาละลุงริบเด็กปนตุยหันบ่มชุดแต่ตุยอับอาริบบุตรวอลขันสังหาชวนดาราเวกมันทั่วทั่วนี่ชูบางสังหาอันการเชื่อมันตีก็จูงลุงปนผมลานการเชื่อมันโดนนะเจ้าบางส่วนนี่ตั้มตะเกียนอันเชื่อเหล่าบางเนี่ยวิลเลียนสังหารผมแรงแรงเฮียนนี่เก็บรัวเฮียนอันตอนนั้นฉันเคยจูงเก็บแต่ขนาดตันต่อยสีนะเฮียนอ่ะพวกอีปนกษัตริย์โม่เจ้าบางส่วนนี่สังหารอิมันตั้มดูด้วนมันตั้มดูส่วนสังหารมันเป็นไงดูส่วนกุดขิงหินเลยอ่ะอีกผมแรงดูส่วนนี่วิลเลียนนั่นนี่ขันนี่บ่มคิวส์ขาเก็บดะเก็บปัจจัยสูตรขาดไปหมดโดยเกตัลให้จู่ตินเชิญเปียตินเชิญกุญงเตียงเซนตัลให้จู่จวงเงยง่ายงเช่นอาชันจู่สังหาให้กันฟมรัวเฮียนอันดับหุกะขามีขันดับหุกะเองไอตัวไอเทงไอเทโลตีขันอันนั้นบอร์คอมเลยเองไอบุกข้าค่ะอาพวกจกเรียนเสียเสียจอกาจู่บางส่วนนี้สังหาให้เขาเตรียมอัพคิวส์กันต่อยที่ไอคานกันมันเห็นเยอะละที่ว่างินกันต่อยขจานิเสตย์เนี่ยนั่นมันเนี่ยโรคฉีดตัวเนี่ยอธิคัตเบกปลาคันย้อนเกิดโตกันแล้วหลังวันสบเยอะละข้อสังสังอาเต้ดูแลมาเกลือยิ่งนอร์เซ็งเองมาตีเป็นเกลือกันเลยเสียนปุ๊กอ่ะยิ่งสุขานนักต่อเทปนุปูคันคนดังด่านยิ่งสนกัวและสังอาเต้เรารวมกันแล้วที่เวสนามันเทปโอคันแล้วที่เวสเราสีละจุดมาเทปนขจวัลกันน้ำลายเทปโอคันกันมันเดี๋ยวทีนะก็พาตัวสวยก็เกิดวงเริงมาอีกตัวนึงประเทศของไอ้นาซาระกุดบุลละวินตุนเช่นเฮียนกันเรามาฟิล์มกูรับพอฟิล์มกูรู้ว่าที่อเมริกาบ่มละมาอีกตัวนึงตัวบางชนบ่มสู้อันตีต่อยที่เลดาร์ดาร์ขันดิบเก็บอันตันเตโต้ที่อันหันตันทีนะมาเซมันตำนะจู่อารมณ์นี่แล้ววันนี้ก็ริมตังนะจู่เขาโจรละกันอมไล่เตโต้ขานินกันน่าอุดรวงไอ้ไอ้จอลกินธรรมีอารมณ์เขาก็เนี่ยนะแต่ยันนั่นอมโคสเวทก็ตัดบินง่ายนั่นวินเวทอาชาชาชะตั้มกันแต่มีนั่นเชียนติลทีนะส่วนกันอุณาวขานินที่งาปติมุกันสังหาแต่กันบ่มดูนะกันอุณาวเจ้าขานินขานกันบ่มาเฮ้ยอังุนต่างตัวก็จิ๋วเช่นเช่นที่กันมันเวทีนะต้นนี้เล็กกันเก่งโตขานินกันตันโตยากันบ่มข้าฉันจะบ่มกันงาเลววังขานินบ่มต้นขัดกับบ่มทุ่มาแต่กันมาถึงขานกันจะบ่มจงไอละแต่ตอนต่อยตุกข้าจะอุยอมเวเร็วมาเสียบมกันงาเวลูกว่างหันอีทั้งนั้นกันง่ายเสียงกันตั้มต่อยทีนะกันมันตั้มเรื่องอะไรทีนะส่วนข้อรอเราจะปะเขียนเช่นกัดเต้นนนเล่นนะกันสังหามันจนจินเตียนเราเสียอะคุยไล่เงี้ยเหมือนกันเลยวันมันถือเวก็เสียงขัดเตียงอันเตี้ยกันเสียอาก็อ้อยเราแรงแรงมีมิ้นโลกาพ่อกันกันละล้อมกันมันเลยแน่อ้อยอมเหล่าเราอินกันละจุดมิ้นสิลเวรู้อันที่เอาเนี่ยโดนเละเขาโดนเล่นการ์ดตุ้ยบุกอาบ้ากันกันเหล่ากันละกันเสื้อละว่ากันเตี้ยทุ่ดิบกันสิลบุกอาบ้าแต่ช่วงนี้มาเราจู่กุดมือเลยมือเราจะพอที่เราอมอินที่มาไม่ยันที่ข้านี้นะกันลาร์เวดอังเร็งตะเวกขบมาอ่ะกันเวบอลเวลาข้านสนามันตูร์ที่ข้านมิ้นโซมะวิ่งขัดโปะกันอิเล็กทริกอันที่ป้านมีนะกันถอดปุ๋ยป้าข้าเนี่ยมีโซมะก็รอยรำกันลังอาทิตย์กันสังหารตั้มเสียแต่กันอุณาวกันมันตั้มเสียเลยค่ะอาเสียอาบมกันเด็กแก่นเต็มเสียค่ะเสียบกเสียงูรอตีกับเทียมเวฟักเลยว่า
กันเอาฮีทวงฮีตุยเทียมันฮีรูดเดือดเวลาเตะจู่กันลูกปุยฟักเราตุยฮีกันเทียมฟักแล้วว่าตุยจู่ตุยเขาเดือดฮีกันติดเชื้อแล้วตุยเขาเดือดจู่ลำลีลำอาโปนี่เสียกันเล่าแล้วว่าเช่นซาละกับลากระดิ่งแล้วมาเจอตุยเขาฮีกันติดเชื้อเดือดแล้วว่ากันติดเอ้ใครไม่ชินะว่ากันทำมาล้อมกำลังติดงูรกจะบ่มกันไหนฮีรับประกันปุ้งชุดตัวอัดจังฉลองเราปุ๋ยเสียกำลังอาจจะมินซ้อมมินซ้อมไม่บกเสียอันนี้ก็พูดตัดลำปังต่อเขาไม่บกเสียเดี๋ยวถ้าเปียมินซ้อมมินซ้อมตากระกระชนกันกลดวงตากันจนตีหมูกับบกชนกันกันนับบกชนกันกันละวัยนี้เรื่องชัวอัมพานชวนผมรัดดัตมาเสียงานไม่ดุมเตยังเตยกันลีปังอาเรื่องชัวรุ่นเลี้ยงอาวัยนี้ผมคันเอ็งหรอกระสอบใช่ไหมอาจจะอาผมจะขานินขานินอันผมมานช่วยวัยนี้ชวนผมมั่งหรอนั่งมันผมตัวรอเตี้ยติข้านินบ่มขจรที่เจ้าข้าอันนี้บกเสียข้ากาบุงชุ่มอ่ะกันมังอ่ะจอนขัดบุงชุ่มบ่มชุ่มมันได้จอนขัดกระม้อจวนจอนที่ในตากาจวนจวนนินบ่มรุกกันในมาเสียบ่มที่กระจวนมันบ่มรัลตัวตาบ่มนี่กันในทีนั้นจู่ว่าจวนกันก็ละติข้านินอันสอดสัมตากับฝั่งข้านเรียนสวนจะพวกกันก็ตีมุกตีข้าอาตมเวียงเร่งเร็วเขาไม่เข้าเวียเร็วเชื่อลุยกวงเตะข้านี่พวกเสียข้ามาละมากันกลุ่มนักสวยตองข้านี่ในด้วยกันกะละกะติข้อโซเล่ก็ข้อโซเล่อ๋อในด้วยงานข้าตีมุกลุยเนี่ยข้าไม่ตีมุกลุยตั้งไหมข้าเนี่ยการสังมันนักอร์จูอันนี้ตากระเทียนปัดจนพุทธรณ์จนไอ้ข้าผมได้ต่อเราเล็กเท่าผมมาทั้งเดียวกันกะละข้าอารมณ์เลี้ยงแต่สูงสูงไม่ยักษ์สังหาข้ามอตัวโจก็สวยังคันบ่มค่ะก็สวยังคันก็โดยก็ตีโตค่ะเตจนกระจันเสตากระปาทุโรนังคันก็คันอันนี้โปคันอันอาศัยเท่าคันกันตีเท่ากระเทียนตัวตู้ปลายดูนานเนี่ยตัวนั่นจะนับโบราณตรงเงี้ยนะตัวพอตัวนี้ทำมาเสียไม่สอนให้กูตายเห็นแล้วองค์เดินนั่นนี่ก็เรียนตั้งไว้เฮียผมคันนี่งานนี้ดุมเตะปลีปังอาคารันเลยนะทั้งเดียวกันผมคันกิ้วเส้นนังค่ะปฐุมคารันวอลล็อกดุบแต่ไม่สังอาคโมข้าข้าอินสวยเทนะลำนี้ละพิมกิข้านิมกับผมชดเจอกันผมกันผมตะกำมารอชู้เตะเดือดเตะข้าบังเตียนเดือดเตะเตะกุญแจหลังเส้นเตะข้าอันเราอุ้มเดือดเราเทียชีแล้วกันผมเสียงอาคารผมกันเห็นตำเราเนียนข้านั่นเนี้ยเจ้าชู้นั้นฉันให้มังอ้ายเลยจะสีสุกลู่โดนเล่นนังเราง่ายอินฟ้าจากนิมที่ใครกัลโดนอ่ะพวกก็สวยสาวเป็นข้ากันลุ่มงำเรากับเวลาตุยเฉียมกับย้ายตุยเฉียมชอบผมเสียจะสวดปัลตาลามิชาร์นำตัวมิชาร์ไทยตัวรันอมเหลวชวนกันน่าทวงอ่ะฟังขันกันลุดเวไม่ไม่ตุยมุกอ่ะอามากันกันโตข้านินตัวฟังชวนกันลุดน้ำเหงเลยแอ้ไข่วาลกันอมล้มเลยคนเนี้ยอิทธิโตบ้ากันชวนโดนล้มเลยตัวตัวอิทธิโดนเราแรงแรงอิทธิระวังกันเจโดนล้มอัดปีชีกับเหลาชีตีหนูค่ะอาชันตัวตุยข้าเขาเวเชียกอร์ตี้อันนี้กวางอาชีพสิ่งที่เขาดูนึกไม่เลยฮะแล้วมั้งหลังสูงสูงเลยหลังสูงสูงขั้นกับเสียงต้าค่ะกับไม้ยาเสียอีกที่โตบ้าก็วันก่อนเสียโดนเตะกระโดดกระเป๋าปนนี่ละเอ้มินชาร์โดนันดิที่ติวเรียลูกกับพุทธาตุยชนกันหลุดตามอ่ะกันหลุดกันหลุดแต่เมื่อฝนเราไปเช็คขูดก็ขูดเมื่อแต่ชวนก็ตอนเราอ่ะที่ก็หัดเละกัดโจนเบต้าเราฝึกขันกำฝึกขันจวนสังหารจู่กันและช่วงเวทีละมาเสียตีขันนู่นเดียวเราบุกเสียงอรอฟังกับผู้ตัวเราที่เห็นนิ่งเลยแง่ไม่นิ่งไปเยี่ยมไม่กระตุ้นเฉียบเนี่ยนะขึ้นเราก็ตีปนงอรอหันตีเลตเต้ไว้ขัดเจ้าหันตีเลตเต้อาเจียโอ้ไอตัวขันกับมันจะดูตะเล็มเราบอกว่านี่เราลูกพี่เดไม่เก็บกระตุ้นเอ็มไอเราลูกเดไม่รอเสียงเอ็มไอกระตุ้นเทียนงอรออาทิตย์ละบุกเสียอารมณ์รูดเดือดบุกเสียฉันเองมันอาจจะรูดเดือดฉันรอรูดเดือดฉันรอมีที่เดือดบุกเสียมั้งการเรียนรู้จู่ก็ถิ่นเดิมเดียวเจ้าฉันจู่เธอขัดขบฉันเองมันอาจจะอาทิตย์ละพออินทร์กลางพอหันอาทิตย์จนกระดูดงำเลวเนี่ยก็ไอ้ที่เทียมมันงำเลวจนเสียนได้ซาระแต่จนกระดูดงำก็ตีขันเสียมาเสียขัดเจกันตีขันหันบ่มตาขันนิ่งดูที่นิ่งนอนที่ละอาทิตย์ข้าเข่าเวได้ว่าเรียนสัวกันตีพอขันอันเลี้ยมจุงจุงไม่เรียนสัวจู่กันกินเท่ามั้งข้าขานี่อะมาเสียจู่กันมันเวนู้นมาอะเรื่องหลุดเดียวไม่ขันจู่ข้ากระตีแรงข้ากระช่วยเชีย
กันสอสมดอนเราตีกระเสริงอารมณ์อาเทียก็ไงตัวตาจานกันบุญนาจะขันกันนู่นเนี่ยขันกันสวยดูนตากระเสียนไปนั่นมินเตด่านแต่อภุไลนู่นนะดูโลดูโลไอเสียดูบ้ากันตลอดช่วงดอนลมเรามาจะเจอมินเตขันมินเตห่วยเช่นเวรห่วยเช่นนักโจนักมินเตอะเราจะไปปนิกาเตเรนละมินชาร์ดอนันนี่ทิวริลูกกับปุตตะฟังลุดงำไม่เจ้ากันยามอ๋อดีมาเจ้ากันกันแต่ละปีขันกันลุงงำกันเองเลยวะอาจารย์ตัวตีเขียนตักกันนี่แล้วว่าตรงอาทิตย์คนหุ่ยนี่ก็จะตัวตีตายรังตีเขียนตาเต็มมินชาร์ตัวม่อเป็นดินเนี่ยก็ตักชวนสกุลนู้ปังกันเนี่ยให้เบสฟอร์ดตีจอยชินเบสฟอร์ดที่กันเปลี่ยนไม่ตัวมาจนเบสฟอร์ดที่อิสเวเนสเวเลวก็เสร็จแล้วว่าเบสฟอร์ดที่ตีจอยอ่ะอีสายรังมีแต่ผู้ชนที่นั่นตีขวามีแต่จอยชินะจู่ไอ้จอลขบุยขาดอัตชีนะโม่ปรากฏไอ้จอลขบุยเป็นขาดคนจุดเป็นอุตปังอ่ะสุรขานี่นะตีเรื่องนี่อันลิงไงจุดกระเจียงตัวละวะกันนั่นเอาปังใจนี่จุดตีรอลกันเนี่ยโม่กันตีรอลเดี๋ยวอะไรกันเนี่ยอ่ะเดี๋ยวกันสกุลบานโตสกุลบานโตนี่เรื่องนั้นช่วงนี้นัตโตรหิกันอุมะกันเดียร์วัดที่ขานินสายรังตีเชนกันซากมาตัวชวนที่ขากันเอาซากเวบุกเสียค่ะที่ขานสายรังอาขานกันกัลทีนะกันเบสฟอร์ดขั้นตุยข้าจอยกันทุกมาข้างเบสฟอร์ดตุยจอยนะตุยเจนตุยเจนมังสี่เหลี่ยมตุยจะข้าก็กระป๋านี่นะกันเสียมเด็กเวกี้อันนี้ไอ้โจรอาชวนว่ากระป๋าจุ่มมิสตรีซีซีเนียร์เบรมิโจรมาชวนอันนี้มาลำขั้นกระสวยนวลตรงอ่ะมาตอร์บังบาดบังเทกันสักคุตาตัวเราพกคนเรามังคู่ตาคนอิเล็กทริกเวงคนเบสเซลอาคนบ้านบางเทกันซาพีเอ็นบีบางเทกันสามโอแต่ป่าฮิตเฉียมาอิสราเอลคอนกรีตลำเจสัตยาฟาร์ดิสรัสเซียมเทียชิงอินเนสัตย์เฮโบกันนี่จู่แต่ป่าฮิกัสวิจอดทีนะกษิกุลกันไล่ปนกับปุยเร่งไม่ทีนะมีหันจอตากาชวนเอเมอินตีอิติไล่ตะกะค่ะกันตุยเจนจ้าข้านินสายร่างอ่ะมาตรวจกันส่วนจ้าพวกเสียค่ะกันเด็ดรัวมาเซไรฟาร์ดิสชวนใส่กลาสตันข้านินลงมูลยังจู่ติข้านมินฮาวไงเลมละวะเอขานซาดังกลงกันหันแขนข้านินขะเตียงข้านินตุยข้าอันปั้มโฉงไงนี่ที่ข้านินตุยเจมอาข้านันดาปุยะมินตีร์กัตตามินตีร์กัตตาไรวัตเตข้านกันปุยบอร์บอระอันนี้ขันเราลงเวไรวัตเตโตข้าที่ข้านมินฮาวไงเราที่ข้านกันกัลเด็กเร่งไม่ซาดังอาเฮียนตุยเจียนกันจ้ากับฝังข้านส่วนตุยกัตลาสุดทุ่มนี่กัตลากัตลาสันกันสวยแล้วก็เงี้ยกัตลาสันปอก็เสียแล้วค่ะที่เอ็งติงเอ็ดลักพ่อมินดีไหมเธอจ้ะตุยฮีก็ตัดสินเวอังเรนเขาไม่กัดลักสันปะไก่ไว้จู่ตัวนี้ตรงอาทิตย์ควันปุยสาเตเจนขัดไปฮีกันผมรู้ตากันยิ่งสังเสียกทีนะตรงกันตรงกันมีครับตรงมึงมีครับอ๋อตุยข้าเขาเลี้ยงพักแล้วว่าควงจะเจ้ามาเสียตุยเล่นไล่เต้นเลี้ยงแล้วพวกก็กันทิ้งไล่กันตุยเจนไล่เขาอ๋อจากการก็เลี้ยวกันเหลวกลัวละกันเลี้ยวกันเหลวกลัวตาค่ะที่ขันกันเหลวกันเสียนกันเสียนตาก็ตอนกันเราหาตาเดียวนี่ยังซุ่มมาเลยที่ขันอากวงหรือกวงคู่อาเจ้าเวียงเริงบุกเชียกันและตีรอลเวียงบุกเชียตาข้าดินก็เจ้าตาเดียวสีค่ะลงแรงให้ทิ้งลงแรงที่กันเสียกันละลงแรงอาเฮียนินทิ้งให้ทิ้งฝากตกเล็กๆอะตุ่มมันปุยรัวแต่ไอเกเดวเตปูไอเกเดวเตปูยังลงแรงอ่ะเฮียนินตับปะเฮียนินถิ่นที่ค่อยมีเงินผูร์ปอกระเซเลียนจวงแล้วว่าถิ่นข้าเป็นผู้ละลงแรงอ่ะชวนินตับปะมีขันชวงอ่ะแต่ชวนินอันผูร์ขัดจัดไม่ถิ่นข้าตัวถิ่นอาราตันชุมรัวเบิกขาเรียนถิ่นผูร์ขันว่าลงแรงข้าขัดครบไม่ละถิ่นชวนตับปะมีขันก็ละก็เจ้าโตลึกจุกก็หาตัวสีกันเลี้ยวกันเลี้ยวสีข้าก็จะเอาตัวลิบดูขั้นก็จะโดนยิงกระเสียก็หาตัวสิก็เสียก็ไอ้ดูต้องตัวแล้วกันเสียจะฟังขั้นลงแรงค่ะกับว่าผมกับว่าบวนตาจะชวนอีกสหินนะตัวขั้นลงแรงก็เตียอัดล่างกันต้องเชื่อไหมขั้นอะไรบูร์มาตุยขั้นลูดบูร์ไหมว่าลงแรงอาชวนป้าปนิป้าปนิชวนนี่ทารุมินเทียก็สาวบุกซีเตนี่นั่งปังเตยรอลกันแล้วในบุกซีก็ชาลูกามิสิลก็ชาเลตามอก็ชาเลยชุกัดละจุยจุนี่ทำไมอ่ะเดี๋ยวชวนก็หักบัวบัวแล้วก็เจ้าตัวเสียก็อินไปช่วงเจ้าตัวแล้วมาเสียเดี๋ยวก็หักดูบัวบัวแล้วกันหายเดียวกัน
มีรุ่นชาตามีขันลงเลี้ยงมีติขันหม้ออรุณสวงชาตัดสืบสมัยปวดชัวกะมาเสียขัดอีกสู้ขัดจะได้อุทิศเจ้าจวนมินชาละจวนก็จะตัวปกติกันสวยชิ้นตีกวนลุยกันเตี้ยดินทารคู่ดินทารอมกันมีกะจีต่อชิ้นขางดินทารตีกวนลุยคู่มาตีกวนลุยคนกันสกุลกันลายมีตีเจนกันชาติเอ็มเอ็มไม่บอกว่าตาจวนกันสกุลบานต่อปีนจวนลุยละมาอันนี้ปุยอันเตี้ยอันนี้ปุยออกมาตัวตุลีปุยกันเซียงชินบอกว่าอันนี้เตียนเจ็บบอกว่าอันนี้เตียนกันเซียงอัฟฟินลีอันเจ็บบอกว่าฟินลีอมบอกว่าข้างนี่ทุ่มหักกันตุยเจนนะจุนิตหลังว่าเขาจะโตเฮียร้อนกันเลยเซียงกันเซียงนะสักชินก็มาจนกันนุ่มปันเดือดไล่จวนข้างอับโป้ขันกันเซียงกันเซียงชินนะตุยเจ็บโป้ฮีก็เขียนพระเนี่ยก็เสียตังนะจูว่าอุปตักตะกันร้อนกันละสร้างเดือดตั้งเฮียนก็กรุ๊ปโลนเน้นกรุ๊ปนั้นเฮียนอันนี้ที่เขาบอกเขาไม่สำรวจหลายที่ขานี่พวกก็สร้างเด็กตั้งตัวขานี่นั่นหล่อนจวงถักผมไม่ถี่นะก็เสื่อเรื่องกันบิดตาถี่นะโม่ทีนี้จนหูน้ำพีกันตีเอ็มเอ็มมาอย่ามาเสียข้ามีร่อนกัลเวตโอ้ข้าจวนินสิขันเสียงนั้นเสียงเวบาร์บาร์ถี่นะกันเสียงเวบาร์บาร์ถี่ค่ะข้าตาขานี่กันหันช่วงจุดที่หลังวัดตักตะกันนี่ตัวนี้จุกันช่วงจุดที่นิลโลมันเบต้ากันรักตัวกันหันจับเดือดตัวละกันเหล่าดุขัดตุยขันมินฟอมลูดอันมินไปลูดเยอะไหมเนี่ยกันเหนื่อยเสียแล้วกันน้ำบกเสียแล้วว่าจับเดือดสุนขานินกันหันหายช่วงเลยทีนะกันเหลวเสียละมินเลวจางเสียละกันช่วงโดนมินเหลวมันเด็กมินโจรโอปุ๊บเสียตุยมินไปลูดทีนะเนี่ยจู่ว่าลูกป้าที่ขันอืมเสือมองเงินครบไม่ละมาเสียกันกลับจากทั้งโดนจะมินชัดตุยขันเสียว่ากินตุยขัดทุกอัฐุกสันเองไม่รอพี่ถึงหันปิลดูออร์โซเทเนียปินอัฟฟินดีค่ะถูกดูอันนี้ปุ๋ยค่ะถูกเบนิลกัสยาลำนี้ลำว่าปิลเวลันยามออาเซนเตตุมิซิงปิลเดือดโจ๊กเทปอลิเตเตกัจูมิซิงเตียหันบานะปุ๋ยถึงหันดิ้งตาเซเลยอ่ะอาคารหันบานตาเซบันปิลออร์เทเนียตุยถูกตักเขาไม่เลมเลวนี่จูโม่มาเสียเกนี่เงินวัลตันกัจูนถูกฝ่ายที่กันยิงรถมาเย็นหน่อพวกค่ะทางกันช่วงตัวข้ากันจับเด็กลมเรือมาติดขันมินลงมันเป็นเดือนมินไปลู่เดือนบอกเสียตัวขันอาศรมกันติดเสียนวาลุปปาเดวันอมิชนกันเจงงำเลยว่าวาลุปปาเตียนเจนะอันดูโตกันงานนู้นขอดูที่กันจ้างกันเตียนเสียนั่นเองอัปปารจูข้างล่างติดขันเสริมกันเตียทิ้งจะตัวริมเสียนะกันรักตัวละข้างติดขัดถัดเรียวนะตุนหัวฉันมินเราไปในสลูโซก็กติเลตโซกันตัวกันโมอาจารย์จูข้ามีอ่างขันเฮ้ยนี่ตุยเทกันเอาเทียนผ่าเวต้าอินสังหาเทพวันบ่มด้านเนี่ยนะตุยเข่าเลี้ยมเลวอาจารย์อินสุยเทนั่นนี่เลี้ยมเลวตาอังเสตุยเข่าที่จูกติเทเลวงงมายากระเทียมกันจีเลวตุยที่จูมาเสลำส่งปังอาพิลโปนี่เสคอยลุยปนี่เสตุยอาจารย์ประเทียนอินกระจงมินไงดังเสตุยเสกระจากลุ่มเทกันยิงเลวอาจารย์ชุดนี้เราไปวักนักสินขันตุยเขียมในนินเปตาการยินไห้กันไห้ตาสายดังตรงกันกลาเทโปคากงเลยมาจนกะล้อมังเรงานินรุนชาระเบียดเขาบอกเสียม่อทุกครั้งนี้มาเราชุดนี้เขาให้จูกตีเทโลเอเมมนะครับจูตุยกับเขียมเลยว่าตุยให้เจ้านินตุยยิ่งอังที่ทุ่งมาเสียเจ้ามาเสียตุยยิ่งชุดพ่อเฮียนินดาร์การ์ตั้งเสียจูตัวนับปนกะล้อมเทิงกันยิ่งม่ออาจารย์สุขีดูเสร็จสุขที่เอ็มเอ็มมาหาดำเดียวมาเห็นรอยเจียนเจียกันเช็คดูดีเอ็กซ์เจียนรอยเจียนกันหันเนี่ยเอ็กซ์มาอัลโลนวมเอ็มเอ็มมาเนี่ยเล่นปนกลมเสียงอาทิตย์ไม่ตัวนี้โม่หาเอ็มเอ็มมาหาเทเลอุทุกชุนิเวอร์มาอย่างโม่ยิ่งเชียงเชียงจะชวนนั่งแค่ตะกันกระจงเทปโพลิสายหลังหัวชวนนั่งอันเราเสียเสียสายหลังสุดที่เชียงเราจีนเราเนี่ยเลยเนี่ยอาจารย์สุอันนี้สุกงบุลาโอมาตุยไม่เชื่อเทปนนกกงเทปนนั้นเทียมแม่แม่มาไอ้จอนพักปุ๋ยโซกันนี่เทปนกลางว่าไอ้จอนนั้นเทียมโซให้ตัวลอยเทปนกันเสียดังนี้มีตุยอันละฟูมาใช้หลังเวลาคนปิดนิดเดียวเลยขัดติดสังสังหาปนหากันเสียก็มีโซลำจวนตุยอันเทียมอ่ะเคลมลายคันกันสวยการทะเลลูกกงอ่ะเคลมลายคันเห็นกอลกุลรำเต็มไปยังตุยพวกละคนมีคันตัดหลุมมั่วขัดตาคันกระจุกกันเวทเชียร์แล้วว่าสายหลังเขาขันเราโชว์เวนเตียขันมีสองตัวขันสายหลังเขาจนหนุ่ยจะลิตุกันเตียเฮลายะ
ซเวลกอลกุลเซเวลมีสังสังจอมไม้เต็นที่อันลู่ตันจวงสักลู่เดียบวันจงค่ะเอ๊ะใครอันตุยเทียมดันจุอันสวยรุ่งเดินอันเจ้าที่มังเอวันสละอเมนเตียนสุยะนี่มีเล็กทุกคนนี้จู่สายรังนี่เทียมหรอนกันเฮาชวนตุยอาคันดูดเวมวกเสอเจ้าที่อาเทียนตุยอันตีอันหันเหวดานเนตีดานอาคานินอันมันมีขัดปกส่วนจะเป็นเมืองอาทิค่ะอันเราสาวทอนปุยยอมตะกันนี่มันเดียวคันตุยวัวละคันมีจัดตัวหลานคมในสมัยโมข้าข้าตุยฮีกันเราอินเทียมตีโดนชิลเล่นันฮีกับเทียมกันตีวิกาปัสสาวะชาติพวกกันอินเทียมกับมาเสกปัสสาวะชาติกันนี่เราก็ติดต่อจะกับเชื่อเชื่อเทียมตอนกันเราอินฟูเอชันในโดนเอ็นมาอินมีสิ่งที่กันเราอินจักเลยเอ็นไม่พวกอ่ะรูปบางส่วนอินตุยเทปโอชูเทียมเวียว่าใครมาจะกับเทียมเราเสียก็เสียเสียนั่นแหละก็ดอยตางนั่นก็อ้วนน้ำตาเราเนี่ยจริงจุกข้อโจ้ละกันอมลายคานกันเองกรมนะอาคารก็สวยหลังเงินหลังเหลาก็แค่เราก็เราสวยหลังต้นอีพอนกันสวยหลังโน่นนะนี่คือมีตุยจางข้อโจ้เลยก็ข้อโจ้เลยก็คุณก็เห็นตุยจางเอามาเลยพูดสร้างปุ๋ยมายันโดตาใครมีรู้ที่ข้อโจ้เราพอนก็คุณพอนตุนมาจนสังหารบ่มนะสักทีนะตุนไล่ก็เห็นบ่มเงี้ยบ่มเหลาก็แค่ตุ้ยอีกแต่เล่มเลยว่าตุ้ยข้อโจ้ละกันอมลายชวนDriver PWD driver จวัลเตยจันมารีลีคูเนียคู่คู่อารุณอมะกันอินโกมไงเอ็มมาจะชวนทุ่มขัดจู่ตุ้ยจางสังหาบมตูรินกันกัลตาอันนี้เลยเป็นเนี่ยปัลลีกันกัลนี่จู่ชวนข้อฉักตุ้ยเทียมกันช่วยปะกะตุ้ยจู่ข้อฉักตุ้ยเทียมกันช่วยในจันปุขัดเดียร์จุนอมจีก็กะเลวมันเลวกะเลวเฟลเอ็มเลยบ้าสังหาก็กันบมกันบมตากันโสชามังเริงครบมาตุยขัดตำเตะลู่นั่นขันมาเสกันโซเจละอาคารเราเบรไลซอกคุมีกายหน่วยย้อนเวลกันผมขันเขาเรียนปุ๋ยปุ๋ยมังคัดตุตัสแล้ววันผมขันโม่อะไรเขาอัดตุตัสคุตามงหลังกันผมมัดรวมตักตักกันในฮีทัดตักตักกันผมขันอัดตักเตะเขาอัดเวเขามีเสียกันนี้ต้องใช้ผมกันยังอาบกเสียแต่เขาเนี่ยเขามีกายหน่วยตักเลยมาตัวกันนั่งไว้ตักเลยไว้ไว้กันผมค้างกันร้ายกันเรื่องเดียวเดียวกันตัวตาสูงสูงไหมอ่ะอยู่เช่นเช่นที่พ่อข้าข้ากันนั่งผมข้าส่วนข้าสักตุยเทียมกันเทียนป้าจวัลเต้นแล้วสวยข้าจู่ข้าข้าตุยลูดตาอามาจวัลเต้โตข้าไรเวอร์พีดับลีไรเวอร์จิบข้าข้าละก็จวัลกันองกันเทียนป้าจวัลเนี่ยอันนี้ปีข้าตุยข้านั่งลูดตันลูดตาที่ข้าข้าสักตุยเทียมป้าข้าจู่สร้างเดือดยาลำเดือดเฮียเนี่ยจวนต้นเสาฮีอาหาจวนนั่นต้นเสาข้าสุยข้านั่นโจนนะจวนนั่นลูดวังฟังอ่ะที่ข้านี่รันเต้กำเสียละข้านนี่เลยก็เขียนภาพประคันก็กลับมาที่ข้านี่กันเราด่าเสร็จแล้วกันเราด่าเสร็จแล้วที่ข้านมาเสกันกันเขียนภาพประคันจวนเต้ข้านี่ปักกิ้งอับวัดจีรู้เสียเต้ก็รู้ว่าเตียมินติมินติมาก็ไม่ละเวบกเสียเขียนป้ายเนี่ยเราดูดเวเตติสีค่ะกันดูดเวจังหาแล้วไม่ค่ะเขียนป้ายเดินดูดเวเตอ่ะพอบกเสียติเสียก็จวงดูดเวมาสังขารตัวชวนอำมาเราชุกข้าก็จะส่วนเราก็ฟันเนี่ยโมนี่เทียมเดียวเราอินง่ายค่ะก็เราเทียมเราเสียแต่จังคานก็อินมันเทียมเลยตัวก็อันก็สวยตรงทั้งตุยดำเดียวตุยเลลิซาเดียวแต่ตุยซูเดียวชุกข้างามเดียวมาเสียตุยค่ะตุยเขาที่กะลุ่มละเบเวงไงลูกกะลุ่มละส่วนเวงไงลูกว่ามั้งดิคันกันลูดเวค่ะทั้งเดียวคันกับชวกตาตุยขันนิ่งไปท่านนี่ตัวนิ่งเลียนท่านนี่ตัวสังหารมันเจ้าสังหารกระชากเจ้าอัดไม้ลูกนี่ตัวกันนี่เฮ้ยลายตุยมุกามาก็โซ่ละกันลุ่มมันเจ้าจู่ขัดยิงขันนักเขาเลียนลูกตาบ่ขัดยิงยังเอ็มกันตัวนั้นเมื่อช่วงนิ่งไปจนจนมันอาตุยเทียมลูกตันอันเคยช่วงนี้เสียดานน้ำแล้วตุยกันลูกเทียมเวมารอจู่สังหารกันละเวดอนกันจุดติดตัวเด็กก็จู่เฮลายะกันบ่มนั่นย้อนอักกันลูดเวเด็กก็จู่ทั้งเดียวก็ชัวก็สังหารก็ชาร์ดานข้ามลู่เรื่องกันตันก็จวนเกมาข้ามินเล่นลู่นั้นก็ฉีลู่นั้นเป็นเรื่องถี่จอกจอกกันที่เบอร์ไม่ดีจู่ย้อนเออใครงอร์ก็ติดใช้งั้งลู่ก็เตรียมจอมเลยจ้าพวกก็โดนเทลก็งั้งลู่ตีก็ใช้ลู่ก็ตีมาอ่ะนี่เราไม่รอเงินเชียร์หลังจากชวนที่ขันกันบ่มเสียละขันกันบ่มเสียละตุยข้าอัดจักรวังสังหาข้าอัดจักรเวบกเสียตุยขันโม่มันละเวเจลบกเสียสัวราที่ขันขันอันนี้ตา
ดีกันผมกันดีเลยดีกันผมจะมานี่เสียกันบุญหันสิวเรามาการอัดไปชั่งจงบุกเสียทุกอย่างเนี่ยถ้าตาข้าดินเขาจับตุ้ยเทียมเขาจะเล่าเทียมเอ๊ะไม่อับวยชินเราแรงแรงสวยเสียเราที่ขันอารอนรู้อันรู้เดี๋ยวฟังฟังอะไรฟังแล้วอันเปล่าอารอนมันชดๆด่ากันเราเลยเสียแล้วฟังก็มากันเราด่าข้อเสียแล้วกันเราด่าข้อเสียแล้วทุกอย่างส่วนนี้ตุ้ยข้าเราเทียมเอ๊ะมันไม่กันเราช่วยฟูครบไหมล่ะเราช่วยเราเปล่าจวนกันเขียนบารายบาร์ข้าน้ำมารีวัดข้าเด็ดดูนะอันจุบัลเตกันเชียนป้าพอจะตุยเทียมเดียวกันที่ข้าโตขนาดนี้เอกเราเลยตัวเขาสักตุยเทียมเดียวเราเทียมดันให้ก็ไงตัวตาบ่มีสิ่งที่กันเราอินเท้าเอ๊ะมาเราขัดเอเทวเทวน้องนี่เอเทวเทวตีอังเชียข้าเราหนีโดนเราเห็นจุกันกล้องจวงไม่ไม่ตาจุบังจวนนินข้างกันสวยกวลตากด้วนนะฉันจุสังหามันจงจ้างอ่ะแต่พอตุนอ่ะแต่พอเทียนโคดังดังอ่ะแต่พอก็ต้องเสียจนละมันเสียนะงะเห็นก้อนกุดพอเทียนจงมวยเราเนี่ยเราเสียเฮ้ยกันอมนวดแต่พอบ่มาวางอ่ะกุดบูลกุดในจะเราเห็นต่ำเอ็มเอ็มมาอย่างบ่ตัววางเห็นกันจ่าเวดูไม่จู้สังหากันข้ามีสังหากันบ่มโดนเนี่ยปนฟิวส์ก็ตัวลิตรก็เตี้ยดักเก็ตรัวละตันข้าจู้อาช่างลิตรก็จู้ก็ป้าปนกินไอ้มันตามมันมาเลยว่าพัทยันจ้าระเฮ้ยอาทิตย์เช้งคันกับป้าบูรุษเช้งคันกับบูรุษคันเนาะมาทุกวันนี้ดุงพ่อผมมีลังสังหารทุกอันดับมันจริงๆทุกวันนี้น่าขัดตักตักเทเลทุกอาช่างลึกตัวนี้ทุกวันทุกวันเอ็มีเก็บอาตังเฮียนต่อยเตะตั้งลึกทุกแล้วรอเสียงเงินทุกตัวเดียวไม่เนี่ยอาทิตย์ขัดยังคันสังหารบอมตัวเต็มกระจงให้ลูกเสียเสียลูกจอมเสียจริงเหตุการณ์กูละรายยันกันอมช่างนู้นได้พอยังให้กันเฉียนได้แบบทุกปุบเบกเองแหละปะบัวนะคาโคเรียนมินซูกวักตุ่มปัวมินปุยปอร์ตูก็ตีกันว่าปะบัวนะกันเฉียนป้าขามีแต่ปนีปัวก็คือตาตุยมารวนละเขียนสังอามันตูเรียนกระลาบุมันกิงาอันมันตั้มทุกันเดียวตัวกลายลำจุดนู่นลำนี้จุดละแต่เราเดียวนี่ปุบเบกเองอะข้านี่ดูโต๊ะตรงให้กันสอดถึงทุกข์ตะล้มเลยอาจารย์มาเสกันบัวนะข้านินอาชันเห็นง่ายสีข้านินอาการผมเล่นเร่ๆง่ายๆผมมาลองสวัสดีอาวันด้วยนะเราการตูดิจูมักลิตกับตาพ่อข้านผู้บริหารชวนนินการดูโต๊ะตรงนี้ให้กันมันชัดทุกข์ตะล้มเลยดูโต๊ะกันอาจารย์เนี่ยดูโต๊ะไม่เสียจูอาชันไม่ตัวนั่นนี่แล้วกันมาเสกบัวนะข้านอาชันเห็นง่ายข้านินกันผมเล่นเร่ๆติงไล่ลีเฮียเตียอีกคนนี้ข้าอะไรก็สิ่งละวัดเตียอันเด็ดกายอาฟิวส์ค่ะการยืดตีนันมุดค่ะข้าข้างนิสาข้าอาเก่งตัวกันอาเลวหูเสียละขู่ขโมยอุบเองอาเทียนปลาจนไปรอไปรอไปรออาทิตย์จนอัดลายโรตับอันอาเก่งพวกตาเนี่ยจะบ่มจุดข้าข้าเอากุดที่ข้าอาถอดระลุงอาข้าน่าสงสารจะเบ็ดเตี้ยตัวมายมอไอตัวน่ะพอข้ามีกระสวยตะคัดตัวนั้นกระสวยมีกุดบูตากะติกะตหัวนะคะคุยกันละนะติกะอีมินซุกเสพกะติทมากะเถียนตาคันเนาะตูนะเปิ้นเคยกุดคิงขัดนี่แล้วน้องตาอือจู่ๆกุดเตคาลุงอาคานะบัดอัดเดียวตัวมายันติตะกัลเวละวะจวนเซนดุนกัลจวนเนี่ยมอจู่ๆอีหัวนะจวนเนี่ยคากะจูอันบมอัสุตอยลำโปอานีกะติจวงละวะกะจอดจวงละมาเสคากะจูอะขู่คะนิสาคะนิตะนี่แหละแต่พวกเราเลือกสีขาดอับมูลเลือกสีขาดเทียนบันไปรอไปรอสีขาดอับไปไกลอันวมตูดที่ขาดอับพวกกระเชียตาขานี่นับวันโดยจนท่านกุดขาบุลตานี่ใช่ไหมของจากการสวยเกินไหมในวัชุวังเงินทีมขุนหิอัชเชนเอ็มมาอย่างเซนโซล่าขานสังขจักรสมศรีเอ็นติคุ้มเนี่ยเชื่อกระเชตาลว่าเทียนกันสวยเว้ยไม่เจอละงะข้างล่างข้างซิลจาร์บวยกันซิลซาร์บอยค่ะอินเซนเซลก็เซลว่าซิลซาร์บอยค่ะซิลซาร์บอยค่ะตีนะฉันเห็นแก่ตัวกันมีเจ้าหนูน้าวเต็มเสียพอมีป้าพอซิลซาร์ขัดอันทัดฟักใบนี่มั่งใบหูขันจู่จู่เทนโซลาโซนินเทนโซลาคานินปุ่มมาสั่งคอนแทรคเตอร์มาคุมไอโซลบาซาร์ช่างลูกกับคนอิเล็กทริกเวนกับคนซูมีจู่คอนแทรคเตอร์เนี่ยกงทาร์กงจนจบอันนี้มุ่งที่นั่งตั้งคันนี่โจรมตั้งคันกันฝนข้อมันนี่เบอร์ไม่อินโจนะกันดูวางคันทีพอกระเชียนป้าเนี่ยชวนหลายตัวชวนกันกัลเวียหลายกันหลายเวียเช็คกันอิน
ซนสิ่งที่สังมันจะค่ะนี่กันละเวียจุดๆลุงรัลเตอมาบ่งสุดตัวสวดูเตอมาบ่มเตค่ะตัวดูรัลจัดค่ะออมาอามาเซบ่มเตโปค่ะค่ะขันนี่กันมิฉับลายอ่ะไอตัวเราค่ะจู่ไอหมานินกันนินตุมงายาเรศนเตโปค่ะเซนโซลมุนาขานินเองกินค่ะอันนี้วิกันดาวิกาจุดๆเรื่องส่วนกันให้ขานเทนโซล่ารำหน่วยจังกันหันกลสว่างฟังอาอัตลาเวียงเรื่องนี้ตุกตุกกงส่วนชาวปนีค่ะกงค่ะมีชนัดหลังเวทตัวอันเมทัลเวทตัวอันเตียคำหนูขานินกลกันเลยแต่บุกซีลว่าสร้างกับชุกัสมสตรีเลยเองที่คุ้มเงี้ยแต่เสลว่าตุกตาขันเลยกันไล่บิงโกลีเทปอนอมามุสลิมันเทปอนอมากันตั้มมันยิ่งขโมอินโซน่าฟังพวกอินโซน่ากันดูว่าตาขันกันอมาส่วนที่ขันกันอมหูหัวกันอมหูหัวมาละมาดบุญบุญขันกันอมมาปฐุมินกบเต้นมาปังอาอินกบเต้นอมมาเกณีข้าปฏิอินกบกันเนี้ยส่วนเกณีขันแจ้งสิงห์หิสางกันมันเวลตะข้ากันระเวมาเราจู้สิงห์หิสางกันมันข้าอาราบซากูสางเอเนนไหมอันนี้โอ้ยปังลิตุกันเนี้ยขลายกงข้ากันหลายส่วนมั่งข้าเจียงเงินเสียซีบีเต็มให้เรามีสิงห์ท่าเวกเจียงชีรแมนลุงร้านเนี่ยขันกันเบกันกุดเทดุรเปียปวบมาละเจ้าชวนอันดูรันเรียเด็กานอันดามาอันดูเลยให้จู่อาทิตย์เพื่อที่จะเลือดรุ่มเนี่ยน่าให้จู่กระทบได้สักเล็กน้อยมั่วเจ้าชวนนี่สักเสียจีงอาเฮียนเด็กฟ้าสักการเฮียนจีงอากันหันทั่วเวลที่เจ้าชวนไม่ได้ให้กันกันอาชาติแล้วที่กันกันอาชาติกันกันอันที่วิธีทางกันกันเจ้าชวนกันไอตุยนังมาละเจ้าชวนดาร์สองปนิเวละจีงโจชั่วๆสุภาพงายชั่วกันไอ้ตามอ่ะชั่วอันชั่วกันไอ้ขมากันโซลฟังฟังไอ้ดาร์ทีดาร์ทุ่มเวลามีเหล่าดูติดตั้งขันกันหันถกเลยตากันได้ไรชั่วกันชื่นชมเลยตาเนี่ยชั่วชั่วอันจานาเตียนชาเอ็นเตชั่วอันจานาเตียนชาเอ็นหัวยากันถกสีน่าชั่นชั่วสลิดตัวกันลุ่มลิดตัวกันชูน่าขันกินขันหุ่นกันฟังเลยเสียงสิ่งที่มันสิ่งที่สังมันก็สิ่งที่สังสรีมันจะกันลายกันเสียกันไอ้จำตัวข้ากันเสกาต้นกันเสลมเลยว่าคอนแทคตัวข้าพูดมาสังอ่ะตัวนักคนนั้นดำเนินดำเลวกันเสลว่าคุ้มีบ้านสะสมและทั้งโลกก่อนนั่นนี่นี่ยามอ่ะขันบินโกลีที่ตัวข้าอันถกไม่ทราบมุสลิมเขาไหวที่พอมีเจ้าพ่อกันจำนรกมุ่งดังนั้นกันฝนข้อไม่ถูกนะแต่ดูเสียพูดเสียกันดูเสียมั่วปัทวีทำเดววางินตุนจูมาตันจนกันดูตัวรีไม่ยังอ่ะกันรุนชุนจมเละทุ่ยโดนอันนี้